안녕하세요. 네. 안녕하십니까. 안녕하세요. 네, 안녕하세요. 안녕하세요. 안녕하세요.
1, 2분 늦었다. 해는 아직 산으로 안 넘어갔는데, 해는 아직 안 넘어갔는데 구름에 가려버렸어요. 구름에 해가. 좀 더 떴어야 되는데 걸었네 너무. 그래도 아름답습니다. 아름답다. 예측이 이상하게 자꾸 맞아요. 옆에 이상해요. 사실 얘기할 수 없어요. 그 정도는 알죠. 네. 이런 걸 때 간단하지 않나요? 뭐. 바람을 떼라. 펑크 내라. 펑크 아니라 요즘은 자전거 프로에 바람 넣는 게 다 있어요. 안 넣으셨어요? 못 넣었죠. 이렇게 자동으로 넣겠죠. 매번 바람을 뺐다고. 여지껏